韦讽陆氏宅，管曹将军画马图。杜甫：国初以来画鞍马，神庙独属江都王。将军得名三十载，人间又见真圣皇。曾冒先帝照夜白，龙池十日飞霹雳。内府烟红马脑盘，结于传召才人所。盘赐将军拜五归，清丸细起相追飞。贵妻全门得笔记，始觉屏障生光辉。昔日太宗全毛瓜，近时郭家狮子花。今知新徒有二马，复令使者九探街。此皆奇战一敌万，缟素漠漠开风沙。其余七匹亦殊绝，迥若寒空冻烟雪。双蹄蹴踏长秋间，马冠嘶仰森成烈。可怜九马争神俊，故事清高气深稳。借问苦心爱者谁，后有韦讽前之遁。一夕寻衅新丰宫，翠华浮天来向东。横香磊落三万匹，皆与此图金古铜。自从献宝朝河宗，不复社交江水中。君不见金粟堆前松百里，龙眉去尽鸟呼风。